Hey guys, good morning. Welcome to the channel. This is Varaprasad. You are watching Varaprasad Varam channel. కెమెరా ఆన్ చేసి రాల్సలేదు. జున్ను స్టార్ట్ అవుతుంది. జున్ను చిన్న ర్యాబిట్ అయినట. క్యారెట్ తింటాను. ఏం తింటాను? అయ్యో కింద పడుతుంది. అట్లా నోరు తెరవద్దు జున్ను. సో ఫ్రెండ్స్, ఈరోజు ఏం చేద్దాం, ఎటు పోదాం? స్టే ట్యూన్ విత్ మీ. కొత్త ఎవరైతే ఛానల్ చూస్తున్నా సబ్స్క్రైబ్ చేయండి అండ్ లైక్ చేయండి, షేర్ చేయండి. లెట్ us get into the video. సో ఈరోజు డే స్టార్ట్ అయింది. ఎటు బయటికి వెళ్ళేది అయితే లేదు. సో కొన్ని వర్క్స్ ఉన్నాయి, బయటికి వెళ్తానా వద్దా అని. ఎందుకంటే నేను బయటికి వెళ్దాం అన్నప్పుడల్లా బయటికి వెళ్ళడం వీలు కావట్లేదు. బయటికి కోననుకున్నప్పుడు బయటికి వెళ్తున్నాను. సో ఇదే ఏం జరుగుతుందో వెయిట్ అండ్ సీ. సో ఇక్కడ మా అమ్మ నాది పింక్, మా అమ్మది రెడ్. సో ఈ విధంగా మ్యాచింగ్ అనమాట. అండ్ మా జున్ను వచ్చేసి మళ్ళీ ఫోన్ పట్టుకుని ఆడుతున్నాడు. మ్యాచింగ్ జున్ను చూడు. జున్ను ర్యాబిట్ వేసిండు ఇవాళ. ర్యాబిట్ అది జున్ను నోటి దగ్గర ఉందట. ర్యాబిట్ క్యారెట్ తిన్నాడు అన్నట్టు. క్యారెట్ తింటే ర్యాబిట్ ఎక్కున్నాడు. ఆమె తింటాడు జున్ను. ఫోన్ పెట్టుకొని చూస్తున్నాడు సరే. ఫోన్ పెట్టుకొని చూస్తున్నాడు. ఫ్రెండ్స్, మా జున్ను సైకిల్ రిపేర్ చేయించాలి. జున్ను సైకిల్ లేక అదే అవుతుంది. ఇక్కడ పడిపోయి ఉన్నది చూసారా. ముక్కలు అయిపోయింది. తలా తోక లేకుండా అయిపోయింది జున్ను సైకిల్ వచ్చేసి. ఇది వచ్చేసి కింది బాడీ. ఇది వెల్డింగ్ వేయించాలా. ఈ పైన లేదు హ్యాండిల్. సో దీన్ని పట్టుకెళ్ళి జున్ను వెల్డింగ్ వేయించుకోవాలి, లేకపోతే కొత్తది కొనుక్కు రావాలి. జున్నుకు బోర్ కొడుతుందట, చాలా టైం పాస్ లేకుండా. ఈ రోజు కొనుక్కొద్దాం, మార్కెట్లోకి వెళ్దాం. సో ఐఎమ్ గోయింగ్ అవుట్ అన్నమాట. స్టే ట్యూన్ విత్ మీ. ఓకే. సో జున్ను సైకిల్ ప్యాకింగ్ అయిపోయింది. నౌ ఐఎమ్ టేకింగ్. అయితే కొత్తది కొనుక్కొచ్చుడా లేకపోతే వెల్డింగ్ వేయించుడా, బయటికి వెళ్ళిన తర్వాత మార్కెట్ వెళ్ళి చూద్దాం. సైకిల్ రిపేర్ చేసుకురా అన్న. ఆడుకుంటా సైకిల్తోని. సైకిల్తో ఆడుకుంటున్నా. మరి బాయ్ చెప్పు నాకు. బాయ్. సైకిల్ తీసుకొని రిపేర్ చేసుకొని వస్తా. ఓకేనా ఫ్రెండ్స్? టైం వచ్చి 1:30 అవుతుంది. ఎండ ఫుల్గా కొడుతుంది చూడొచ్చు. నౌ ఐఎమ్ గోయింగ్ అవుట్ సైడ్. జున్ను సైకిల్ రిపేర్ ఆర్ కొత్త సైకిల్ చూద్దాం. ఫ్రెండ్స్, ఇక్కడ రాజేష్ చౌక్ దగ్గరకు వచ్చాను. ఇది వచ్చేసి మన యూనియన్ బ్యాంక్ ఆఫ్ ఇండియా ATM. సో మన జున్ను సైకిల్ కోసం డబ్బులు తీయాలి కనుక బయటకు వచ్చాను. ఇక్కడ పక్కన మసీద్ ఉంది. సో ఏరియా చూసుకొని వచ్చాను. యూనియన్ బ్యాంక్ ఆఫ్ ఇండియా మెయిన్ బ్రాంచ్ని. ఫ్రెండ్స్, మన గవర్నమెంట్ హౌస్ సర్కిల్ దగ్గర ఉన్న అట్లాస్ షోరూమ్కి వెళ్ళాను, సైకిల్ స్టోర్లకి. సో అక్కడికి వెళ్తే మాత్రం మనకి దొరకలేదు. జున్ను సైకిల్ పార్ట్ దొరకలేదు. మళ్ళీ అది వెల్డింగ్ వేయించాలా లేకపోతే కొత్త సైకిల్ కూడా చూస్తున్నాను. మామూలుగా చిన్న సైకిల్ పడితే 2500 నుంచి స్టార్ట్ రేట్లు చెప్పారు. సో జున్నుకి ఏ సరిపోతుందో చూసి తీసుకుందాం అనుకున్నాను. ప్రజెంట్ వచ్చేసి నేను ఇక్కడ మన గీతామోహన్ సర్కిల్ వచ్చాను చూడొచ్చు. సో గీతామోహన్ సర్కిల్ మన ఇక్కడ ఫ్లాగ్ ఉంటుంది కదా, నేషనల్ ఫ్లాగ్ జెండా సర్కిల్లో. సో సర్కిల్ ఇక్కడ సరౌండింగ్ ఎలా ఉందో చూడండి. మహాత్మా జ్యోతి ఫులే పార్క్ అయిపోయింది ఇక్కడ. సో ఇది మన గీతాపాన్ గ్రౌండ్ సర్కిల్ లొకేషన్ తీసుకుంటే. ఇటు సైడ్ పోతే బస్ స్టాండ్ వెళ్తుంది, లెఫ్ట్ సైడ్ స్ట్రైట్గా పోతే వెమ్లవాడ. ప్రజెంట్ సిచ్యువేషన్లో వాతావరణం అంతా మబ్బు పట్టింది. ఫ్రెండ్స్, ఇక్కడ వెల్డింగ్ వేయించడానికి తీసుకొచ్చాను. సో మన గీతా భవన్ నుండి బస్ స్టాండ్కి వెళ్ళే షాప్ దగ్గర సైకిల్ వెల్డింగ్ వేసి తీసుకొచ్చాను. అన్న మీ పేరు? ఫిర్దౌస్ బాయ్ కర్ర ఇద్దరు. సో అది కొందామంటే యాక్చువల్గా షాప్లో దొరకలేదు. సో బెటర్ ఇంకా దాన్ని ఏం చేసేది లేక వెల్డింగ్ వేయించాను. अभी फिरदौस भाई हमारा जुन्नू का साइकिल रिपेयर कर रहे हैं. जुन्नू साइकिल रिपेयर అయిపోతుంది. ఫైనల్లీ జున్ను టైర్ అయితే రెడీ అయిపోయింది. తీసుకుని వెళ్తామే. ఆగుతుందో ఆగదు. क्या काम करते हैं आप? ये पूरा
ఫ్రెండ్స్ ఇక్కడ మనకి అన్ని రకాల వెల్డింగ్ చేస్తారు అండ్ తక్కువ రేట్లో చేస్తారు, మంచి రేటు తక్కువ రేట్లో చేస్తారు. మీరు కావాలంటే ఇక్కడ చూడండి, ఇక్కడ షాప్ వచ్చేసి అడ్రస్ వచ్చేసి మనకి ఇది గీతా భవన్ వెళ్ళి వస్తాము రోడ్. సో ఇది టువర్డ్స్ బస్ స్టాండ్కి వెళ్తుంది. మనకి ఇక్కడ పోలీస్ గ్రౌండ్స్ పక్కన అనమాట. మొహమ్మద్ ఫిర్దోస్ అలీ. ఇక్కడ రావాలంటే ఇక్కడ అడ్రస్ కావాలంటే చెప్పాను కదా, ఈజీగా దొరుకుతుంది. ఏ బిల్డింగ్ అని ఇక్కడ రావచ్చు. ఇంట్లో గేట్లు అయినా యా ఓకే ఫ్రెండ్స్. సో వరప్రసాద్ వారం నా పేరు చెప్పిరండి, మీకు తక్కువనే ఇస్తారు. రైట్, మీ నెంబర్ ఇస్తారు కావాలంటే కింద నెంబర్ ఇస్తాను తనది. ఓకే ఫ్రెండ్స్, జిన్నుదే రెడీ అయిపోయింది మొత్తానికి. నౌ ఐఎమ్ టేకింగ్ అండ్ దిస్ ఇస్ ద షాప్. టాటా బై బై. సో ఇంటికి వచ్చేసాను ఫ్రెండ్స్. జున్ను రియాక్షన్ చూద్దాం. సైకిల్ తీసుకొచ్చిన తర్వాత ఎట్లా రియాక్ట్ అవుతాడు అనేది. జున్ను జున్ను నో జున్ను వెల్కమ్ ఫ్రెండ్స్. జున్ను పడుకున్నాడు. మనం జున్ను లేచే లోపే జున్ను సైకిల్ రిపేర్ చేసి పెడదాం. సో ఇది అన్నమాట. ఈ జాయింట్ ఇక్కడ పెట్టేసి ఈ పిన్ పెట్టేసేయాలి. సో జున్ను సైకిల్ రిపేర్ చేద్దాం. సో ముందుగా మనకి ఇక్కడ ఉన్న పిన్ తీసేయాలి. ఇది ఇలా తీసేసి ఇందులో రాడ్ పై తీయాలి. చూడండి. నెక్స్ట్ యథావిధిగా ఈ ఫ్రేమ్ను ఇలా దీని మధ్యలో పెట్టేస్తే జున్ను సైకిల్ రెడీ. సో ఇందులోకెళ్ళి మళ్ళీ యథావిధిగా ఈ స్పాట్లో బోనట్ తీసేసి వెల్డింగ్ వేస్తే జస్ట్ 50 రూపీస్ తీసుకున్నాడు అతను. కొత్తది కావాలంటే అయితే గ్యాస్ వెల్డింగ్ వేయించాను, ఊడిపోయింది. డైరెక్ట్ వెల్డింగ్ వేయించాను అంటే పాటు ఇప్పుడు. సో ఈ పిన్నును మళ్ళీ యథావిధిగా ఇక్కడ జాయింట్లో పెట్టేస్తే సరిపోతుంది. మరి ఫ్రెండ్స్ చూసారా, జున్ను సైకిల్ యథావిధిగా రెడీ అయిపోయింది. మళ్ళీ దీనికి జున్నుకు మనప్పుడు హెడ్ ల్యాంప్లో పెట్టాలి. సో ఇలా ఫిట్ చేయాలన్నమాట. దీన్ని ఇలా పెట్టేస్తే జున్ను మళ్ళీ కొత్త సైకిల్ రెడీ. సో జున్ను లేసి ఆశ్చర్యపోతారు. అంతే, అయిపోయింది. సింపుల్ పని, ఏం లేదు. సో ఇప్పుడు దీనికి స్క్రూలు ఉన్నాయి. స్క్రూలు వేసి జున్నుకు లేవగానే సర్ప్రైజ్ అనమాట. ఇది చూసి అంటాడు జున్ను. చూసారా ఫ్రెండ్స్, విరిగిపోతే పడేస్తే ఇప్పుడు ఎంత ఈజీ అయిపోయింది చిన్న వెల్డింగ్ వేపిస్తే. సో దిస్ ఇస్ ఓకే ఫ్రెండ్స్. జున్ను ఫ్రెండ్ రెడీ అయిపోయింది. జున్ను సైకిల్ రెడీ అయిపోయింది. లేచి జున్ను హ్యాపీగా ఆడుకుంటాడు ఇంకా. ఫ్రెండ్స్ జున్ను సైకిల్ రిపేర్ చేసాం కదా. సో జున్ను డీప్ స్లీప్లో ఉన్నాడు. జున్ను సైకిల్ రెడీ చేసి అక్కడ పెట్టేసాము. లేచిన తర్వాత మన జున్ను రియాక్షన్ చూద్దాం. సైకిల్ చేసుకోమని చెప్దాం. ఎరిగిపోయింది అంటాడా లేకుంటే ఏమంటాడో. లెట్స్ వెయిట్ అండ్ సీ. జున్ను లేచేదాకా చూడండి ఫ్రెండ్స్. నేను బాదుషా తింటున్నాను. చూసారా, బాదుషాను కూడా స్పూన్తో తింటున్నాను ప్రజెంట్. ఫ్రెండ్స్ జున్ను లేచిండు, చూద్దాం. జున్ను లేచినావా? ఏమైందని? సైకిల్ ఎక్కడిది? జున్ను సైకిల్ ఎక్కడిది రాని? ఓయ్ జున్ను. ఫ్రెండ్స్ జున్ను లేచిండు. లేవగానే సైకిల్ చూసాడు. సైకిల్ పట్టుకుని ఆడుతున్నాడు. జున్ను సైకిల్ ఎక్క ఎవరు చేసిల్లు? ఎవరు చేసిల్లు? ఎవరు చేపించొచ్చిల్లు? నాన్న వేసుకొచ్చిండా? సో జున్ను ఎక్సైట్మెంట్ చూసారు కదా. డిషం మంచిగా సైకిల్ మంచిగా ఆడుకుంటా ఇక. గుడ్డా? ఓకే, నాన్నమ్మ దగ్గర తీసుకోపో సైకిల్ను. ఎక్కడ ఉంది నాన్నమ్మ? అక్కడ ఉందా? వచ్చినాక తీసుకెళ్ళా. అమ్మ నాన్నమ్మకి చెప్పు. వచ్చినాక నాన్నమ్మ బయటకు వచ్చినాక చెప్పు. ఓకేనా?
జున్ను నానమ్మ వచ్చింది బయటికి. లేవంగా వచ్చేసిండు జున్ను సైకిల్ తీసుకున్నాడు. డైరెక్ట్ చూసి నాన్న చూసి సైకిల్ మీద ఊరికొచ్చిండు. ఫ్రెండ్స్ జున్ను ఫుల్ ఎక్సైటెడ్, సైకిల్ బాగా అయింది అయిపోయి కదా. సూపర్ ఉందా? గుడ్డా? సూపర్. యా యా యా. ఇట్లా యాక్సిడెంట్ చేయకు, దేనికి గుద్దకు, దానికి డాష్ ఇయ్యకు. ఓకే ఆడుకో. సో చూసారు కదా జున్ను ఎంత సంతోషపడుతున్నారో. ముందుకు చూసుకుంటున్నాడు పూజ జున్ను సైకిల్, ముందు చూసుకుంటూ పోవాలి, అటు ఇటు చూసుకుంటూ నడపొద్దు సైకిల్. ఫ్రెండ్ టైం వచ్చేసి 7 అవుతుంది. చూసారు కదా జున్ను రియాక్షన్. సైకిల్ తీసుకొచ్చిన తర్వాత ఫుల్ ఎక్సైటెడ్ ఉన్నాడు, ఆడుకోవడానికి బయటకు వెళ్ళాడు. సో వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రిప్షన్ షేర్ చేయండి. వీళ్ళు మీట్ అగైన్ నెక్స్ట్ వీడియో. టిల్ దెన్ బై బై, జై హింద్, వందే మాతరం. సో డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్, like and share. Keep watching Varaprasad Varam. Bye bye once again.